자, 여러분. 제가 요새 계속 왕언니가 감기도 걸리고 그래서 같이 다니면서 제가 감기가 걸렸는데 이게 목이 너무 따갑고 기침이 너무 심하고 그래요. 기침이 너무 심하더라고요. 그래가지고 여러분 지금 보시면 아이고 팥뿌리 팥뿌리를 말릴 시간이 없어가지고 말린 게 없어서 그냥 생짜 팥뿌리를 넣었어요. 팥뿌리 넣고 그 다음에 대추도 요렇게 해놓은 거 그냥 넣었어요. 요렇게 손질해 놓은 거 있죠? 요렇게 손질해 놓은 걸로 그냥 넣고 그 다음에 생강도 좀 넣고 그 대추를 좀 많이 넣으니까 굉장히 단맛이 나더라고요. 원래 팥뿌리도 단맛 나는데 생강은 말린 게 있었어요. 건 생강이. 그리고 이 가래가 없으면 이 흰 부분 있잖아요. 파의 흰 부분 있잖아요. 흰 부분을 안 넣어도 되는데 저는 이 흰 부분을 왜 넣냐면 잘랐어요. 제가 좀 왜냐면 빨리 더 우러나게. 그리고 옅은 불에 지금 이제 끓이고 있는데 저는 좀 진하게 먹으려고 좀 끓였어요. 근데 이게 이 하얀 부분까지 넣으면은 가래가 삭고 지금 목이 굉장히 아파서 몸이 굉장히 이게 뭐냐면 지금 토요일 날 회장님한테 가야 되는데 촬영을 가야 되는데 이거 감기가 너무 지금 심해서 제가 이거를 했는데요. 여러분 청백차 얼마나 맛있는지요? 몰라요. 제가 이렇게 세게 끓였다가 이게 펄펄 끓으면은 약불로 해서 좀 더 끓였어요. 왜냐면 왜 그렇게 해야 되냐면 이게 천천히 서서히 우러나게 하느냐고 제가 줄인 거예요. 줄여놓고 지금 촬영을 하는 거거든요. 제가 펄펄펄펄 끓을 때 여러분한테 알려드릴게요. 펄펄펄펄 끓으면 약불에서 아주 약하게 해놓고 은은하게 하면은 이게 다 우러나요. 어떤 분들은 그냥 뭐 너무 이게 애릴까봐 뭐 20분 뭐 몇 분 끓이고 하지 마라 그러는데 저는 좀 더 끓여요. 우려서. 이거 먹어도 되는 거니까요. 이거 다 저는 생강도 먹을 거고요. 요것도 먹을 거예요. 여러분. 그래서 제가 이렇게 펄펄 끓이죠. 근데 펄펄 끓이고 나면 제가 그거 알려드릴게요. 펄펄 끓으면 그 다음에 약불로 해서 끓이라는 거예요. 이제 차 마시는 거 한번 보여드릴게요. 자, 여러분, 제가 여기 지금 요 차를 이제 감기 지금 많이 걸려서 목 아프고 기침이 많이 나고 감기 몸살까지 걸려서 제가 이제 요거 차를 끓이는 건데 여기다가 요거 나금잎내 시설이 많이 들어간 이 꽃감 있잖아요. 이 꽃감 반드시 저는 꼭 넣어서 먹어요. 여기다가 여러분 이 시설이 그런 역할을 하는 거 알죠? 가래도 삭히고 아주 너무 좋은 거예요. 꽃감은 겨울철에 감기 예방에도 꼭 드시면 좋거든요. 그래서 여기다 넣을 거니까 한번 썰어주세요. 자, 여러분 보세요. 자, 여기다가 담궈주세요. 그냥 이렇게. 꽃감을 끓여도 괜찮은데 끓이면 탁해지거든요. 그래서 여기다 그냥 이렇게 넣어서 다 넣어주세요. 저 먹게. 그만큼 넣어주세요. 응. 와, 이거 너무 좋아 보이죠? 예. 이 나금잎내 꽃감 이거는 정말 사포닌도 많이 들어가 있어요. 여기는 인삼에만 들어가면 왜 사포닌이 들어갔는지는 이 나금님한테 전화를 하시면 알아요. 자, 이렇게 해서 와 한번 먹어볼게요. 제가 이렇게 대추하고 함께 먹어볼게요. 꽃감이랑 같이 이렇게 해서 한번 먹어볼게요. 맛있어. 너무 맛있어. 이걸 얼려놓고 이렇게 꽃감을 드시면 파도 같이 먹어요. 저는 그냥 끓인 거. 와 너무 좋아. 이렇게 끓여서 꼭 꽃감을 빼지 마시고 이 겨울에는 파 버리지 마시고 말릴 시간 없으면 저는 그냥 하거든요. 이게 목 아픈 게 금방 사라져요. 그리고 여기 들어간 생강
이거는 말린 거라서 아직 완전하게 저기 되진 않았지만 저는 같이 생강도 같이 먹거든요. 제가 센 거 갖다 말린 거라서 깨끗이 손질해서 말린 거라서 생강도 먹어요. 너무 좋다. 너무 좋아. 곶감, 대추. 아, 여러분들도 이렇게 그래야 제가 토요일 날 또 영상 촬영을 가죠. 자, 여러분들도 감기 조심하시고, 자, 우리는 서로 소통하고 상생하며 사람을 널리 이롭게 하는 마음으로 함께해요. 사랑합니다.